আজকে আশা করাম পারফেক্ট অইবো। তুমি উল্টাই দিস নাই। আসসালামু আলাইকুম, কিতা খবর সকল? ভালা আছইন নি? আমি আলহামদুলিল্লাহ ভালা আছি। আর এখন শপিংও যাইরাম আমরা। মাস্ক পিন্দিয়া রেডি। আর ফার্স্টেও আমরা ক্লিয়ারেন্স অইয়া ঢুকছি। ক্লিয়ারেন্স অইলো গিয়া, ইকানো মনো করউক্কা ভালা ভালা দামি দামি জিনিস খুব কম দামে পাওয়া যায়। তো ক্লিয়ারেন্সও প্রায় 90%, 99%, অনেক সময় ভাগ্য ভালা থাকলে আর কি 99%ও সেল পাওয়া যায় ভালা ভালা জিনিস। তো দেখউক্কা ইকানো অইছে গিয়া আগে একটা গলার চেইন আছিল 14 পাউন্ড, 14.99, এখন দিছে জাস্ট 99, 99% বা 90% ডিসকাউন্ট। আর আরও আছে কানর দুল, গলার, তারপরে ব্রেসলাইট, ঘড়ি, জুয়েলারি আর কি যাবতীয় সব। তাই কেন ইতা কি, অইলো গিয়া silver, white gold, মুক্তা, এরপরে দামি দামি ব্র্যান্ডর ঘড়ি, কম দামে আর কি। মনো করউক্কা যেটা আগে ডিসপ্লে থাকে না নি, অনেক দামি দামি শপও, সবটা তো আর বিক্রি অয় না, তো ওটা ক্লিয়ারেন্সও আনিলায়। আর ক্লিয়ারেন্সও থাকি বেশ গুড প্রাইসে লওয়া যায়। আর ইটা অত ভালা, আমি আগে ইউজ করছি, মানে কি কালার তো যায়ও না, ইভেন দেখতে খুব সুন্দর লাগে। সুন্দর ভালা জিনিস তো আর ভালাউ, জাস্ট কি ভালা দোকান থাকি আপনে দাম দিয়া লইতা, আর ইকানো একটু কম দামে সেম জিনিস পাইলা। তো নু সুন্দর সুন্দর অইলো গিয়া লকেট আইন, ব্রেসলাইট, সবটা আর কি। তো আমি প্রায় সময় টুকটাক যেটা কিনতে অইলে ক্লিয়ারেন্সর আমার ভাল লাগে। যেমন ও যে সামনে আপনারা প্রাইস দেখতা পাররা, ইগুলা কিন্তু মানে হুবহু প্রাইস নায়। তো দেখা যায় যে ভালা জিনিস কম দামে পাইলাম, ও সেম জিনিস দাম দিয়া লইতাম, তে আর ক্লিয়ারেন্স থাকি লইলাম। আর আমরা তো আর বেটিন্তে সবসময় এক রকমর জিনিসপত্র পরি না, পিন্দি না, দেখা যায় কয়দিন পরে পরে চেঞ্জ করি। তো আমার কাছে লাগে যে ক্লিয়ারেন্স থাকি যে কোনো জিনিস নিলে গাত লাগে না। ওখানে যে সুন্দর সুন্দর ঘড়িন, কেন আপনারা, আমি কিছু কিছু ঘড়ির প্রাইস দেখাই। ইকানো অইছে গিয়া মিনিমাম, একবারে কম যেটা আমি দাম দেখছি 29 পাউন্ড। তারপরে আছে কি মোটামুটি সুন্দর সুন্দর, মোটামুটি না, পুরাও সুন্দর, সবটা ঠিক আছে, পারফেক্ট, দাম অনেক কম। ইগুলা রিয়েলি যেটা ঘর থাকি দামি দামি শপ থাকি আনতে অইলে ইতা দামে পাওয়া যায় না। তো কান্দাত অইলো গিয়া পাউন্ডল্যান্ডর লাখান আরেকটা শপ, ওখানেও আমি আই ক্লিয়ারেন্সর কান্দাত। ইকটার মানে ভিডিও ডিটেলসে আমি অনেকবার আপনারার লগে শেয়ার করছি। স্পেশালি ইকানো হোম ডেকোরেশন, অর্গানাইজেশনর লাগি যে ও ধরনর বাস্কেটগুলা আমি ওখান থাকি নেই। আর ইতা দেখতে লাগের একবারে মানে স্টিলর লাগের দেখতে, বাট ইগুন স্টিলর না, ইগুলা অইছে গিয়া প্লাস্টিক। আর প্লাস্টিক হোক আর যেসাতা হোক, আমার কাছে ভাল লাগে। এখানে আগলস অর্গানাইজ করার লাগি জিনিসপত্র, আর আগলস করি লাগলে তো সারা লাইফ লংও যায়। তো আগলস আগলস থাকলে ইতা জিনিসগুলা আসলেও অনেক কোয়ালিটিফুল। 149 করি নয়া নয়া অনেক জিনিস দিছে, ইগুলা আগে আছিল না, আপডেট দিছে বাস্কেটগুলাইন। তো আমার কিছু জিনিস নেওয়ার আছে, ইখান থাকি বাস্কেট আইন নিমু। আর পয়লা এক রাউন্ড দেখরাম আর আপনারার লাগি রেকর্ড কররাম। তো আলিশা জিবরানরে তো স্কুলো থইয়া আইছি আমি, তো তার লাগি উড়াতাড়া কররাম যে কুইকলি শপিং শেষ করিয়া বাদে গিয়া জিবরানরে আনতে অইবো। তো জিবরানরে লইয়া স্কুল থাকি আইলাম, তার 11টা 50-র ছুটি অয়। তো তারে লইয়া এখন যাইমু এগেইন প্রাইমার্কো, ঘরো গিয়া যাইরাম না, ডাইরেক্ট প্রাইমার্কো গিয়া শপিং শেষ করিয়া ঘরো গিয়া কিছু কাম কাজ করলাম। গাড়ি থাকি বারাই গেছি, এখন কই যাইতাম? Same red. ও, সেম রেড দুইটা কার জিবরান। আমরা সামনে আছে টেস্কো নেক্সট। আমরা প্রাইমার্কো আইছি। তো প্রাইমার্কও আমার লাগি কিছু শপিং আছে, যেহেতু এখন সামার শেষ অইয়া উইন্টার আরম্ভ অই যার, আমার কিছু কাপড় চোপড় লাগবো, প্রিপারেশন আছে লাম্বা অনেক জিনিস, তো আপনারার লগে পরে অন্যান্য কুনু ভ্লগও ডিটেলসে শেয়ার করমু। প্রাইমার্কও আইয়া বেশি বেশি মানুষও তখন বেশি একটা শ্যুট করা যায় না, আর দেখা যায় যে আমি অনেক সময় শ্যুট করাত লাগিয়া অনেক জিনিস ভুলি যাই। তো আমি আমার যেগুলা চয়েস লাগে বা দরকারি জিনিসগুলা আমি আগে কিনিলাই, পরে আপনারার লগে শেয়ার করমু। আসলে প্রাইমার্কও সবসময় আমি এমন কুনু একদিন দেখছি না যে মানুষ থাকইন না, বেশি বেশি মানুষ থাকইন। তো আমরা তো সকালেও গেছি, প্রায় সময় অইলো গিয়া 12টা বাজি গেছেও, তারপরেও যত মানুষ। তো ওখান থাকি আমি কিছু আমার কাপড় চোপড় আর কি লাগে আমার লাগি নিমু। আলিশা জিবরানর কিছু আজকে আর শপিং নাই। প্রাইমার্কও খালি আমার, আলিশার আব্বুর টুকটাক শপিং আর কিচ্ছু নাই। তো আগে আমরা দেখিলাই হকলতা চয়েস করিয়া পরে দেখাইমু। আর স্পেশালি হসপিটালর অনেক জিনিসপত্র, মানে আমার হসপিটালর ব্যাগ গুছানির লাগি অনেক জিনিসপত্র লইরাম, টুকটাক ছোটোখাটো জিনিসগুলা আর কি। তো ছোটোখাটো জিনিসগুলা দেখা যায় মনোযোগ সহকারে না লইলে অনেক জিনিস ফাউরি আই হই ভুলি যাই পরে। তো প্রাইমার্কও সুন্দর সুন্দর বাক্কা জিনিসপত্র লইলাম। আর পরে এখন সামনে আইয়া জিবরানে গাড়ি চড়তা তাইন। তো একটা মজার বিষয় কই আপনারারে, আলিশা যে সময়, আলিশারে তো এখন থইয়া আইছি, এখন তো জিবরান একলা একলা চড়বা। তো স্কুলো তাই কুনু সময় যদি ই ভ্লগ দেখে, তে আমি 100% শিওর তাই কান্দিবো। মানে তাই বুঝিলায়। তো ইদানিং আমি ভ্লগও যে তাইরে মাঝে মাঝে রাখিয়া যাই খালামণির ঘরো বা স্কুলো থাকলে আমরা জিবরানরে লইয়া শপিংও যাইগি বা যেতা দরকারি জিনিসপত্র, কিছু দরকারি কামো বারই গেলে তারপরে যদি ভ্লগও কিছু শেয়ার করি, তাই তো মনে করউক্কা আমি ভ্লগ দেই বা ভ্লগ দেই হিসাবে অনেক সময় দেখিলায়, তো দেখিয়া তাই কান্দে। তো কইরাম আর কি যে যদি কি ধরা খাইবার কুনু কথাও থাকলো না, মানে ভ্লগও অনেক জিনিস তাইও দেখিলায়। যাই হোক, আপনারার লগে অনেক জিনিস শেয়ার করি, আমার খুব বেশি ভাল লাগে। আমার মনর মতো করি আপনারার লগে মাতি গফ করি, আর আপনারা সবাই যত তো পজিটিভ মাইন্ডর আর আমারে অত ভালোবাসা সাপোর্ট দেন, আপনারা সকলরে অসংখ্য ধন্যবাদ। আর প্লিজ অনেক অনেক ভালোবাসা। যাই হোক, ঘরো গিয়া আমরা বারবিকিউর আয়োজন করতাম। বারবিকিউর আয়োজন করা আলিশার আব্বুয়ে। এখন তাইন ওটা আগুন উগুন ধরাইয়া সবটা রেডি করা আলিশার আব্বায়। এখানে হইলো গিয়া কয়লা। লুক, ফার্স্টে কয়লা আমরা একদিন অলরেডি খাই গেছি, ট্রাই করিয়া দেখলাম ঠিক আছে নি সবটা। এখন কয়লা ওটা দিয়া ফার্স্টে আগুন ধরাইবা, গরম করবা। তো কয়লা দেওয়া হইছে। অনেকের ভিতরে কিতা? এগুলো হচ্ছে হইলো কি আগুন। আচ্ছা, সাদা সাদা। হ্যাঁ। আগুন ধরবা কয়লার লাগে। মাঝে আগুন ধরবা লাগে। আচ্ছা, আল্লাহ, কত জাতর টেকনিক। কয়লার মাঝে আগুন ধরবার লাগে ছোট ছোট সাদা সাদা, ইটা জানি না নাম কিতা। তো ফায়ার আর কি। হ্যাঁ। আগলো খালি আগুন ধরিয়া থাকবো আর কি, পরে কয়লাত পাস হয়ে যাবে। আগুন ধরাইলাইরাম। বিসমিল্লাহির রহমানির রহিম। ধরে না। ইয়েস। একটা গন্ধ করে। কেরোসিন ফায়ার নাই। জিবরান একলা ক্রাইং করবো। খালি চিকেন হইব তো, আর শাশলিক না? না, আরো ওটা গ্রিল করে দিই, ও, গ্রিল করে দিই। তো কিতা বেগুন রে? বেগুন, ইয়া, বেগুন। কাটিয়া। আলু করতে হয়, আলু দিয়ে মজা লাগে। কিলা মশলা দিতাম নি উপরে? আলু পাতলা পাতলা করে, ও যে কিতা বা, রোজার সময় যে যেলা পাতলা পাতলা করে, ইয়া, ভাজি করে না, ফ্রাই করে, ওগুলা। বুঝছি। বাকল থাকে না। উপরে কিচ্ছু দিতাম না নি, মশলা? না, না, কিচ্ছু না। বাকলটা হালকা লবণ ছিটা দিয়ে, হালকা তেল দিয়ে। তো তো যাই, আমি গিয়া বাকি প্রিপারেশন করি। 10 মিনিট গরম অইব, পরে দিবা। কয়লা গরম অইতে অইতে গিয়া বাকি কাম করিয়া আই। দেখো তুই না। আজকে আশা করাম পারফেক্ট অইব। তো বারবিকিউ অইতে অইতে প্রায় 2 ঘন্টার মতো যাইবগি, না নি? আমি ওলা সময় লাগবো 2 ঘন্টার লাখান। এখন ওই রো দেখো, গুড়িয়া রাখা অই গেছে। আর এটা ব্ল্যাক কালার দিবি না, হোয়াইট কালার? তুই ব্লু কালার দিবি, blue colour. দেখা যাক কত সময় লাগে। ইনো আমি কিছু বেগুন, আলু, পিঁয়াজ, রেড অনিয়ন, সবতা আর কি, বেল পেপার, একটু হালকা লবণ, তেল আর মিক্স মশলা দিয়া মাখাইয়া রাখছি। ওগুন হালকা অইয়ারলে ওগুনও দিমু অন্যর মাঝে। চাইর পাঁচ পিস তুলি লিছি, অই গেছে। আর ওগুন একটু উল্টাই পাল্টাইয়া দিলাম, ওই বার গাঢ় হচ্ছে। একটু উপর অইলে নিচ হয় না, নিচ হয় না। আলা উল্টাইয়া পাল্টাইয়া দিলাম আর কি। দেখিয়া, আমি শিওর, দরজাত মনে হয়, দেখিয়া দরজাত। নাই, ওকে নাই। সবজিরে একটু পরে পরে উল্টাইয়া পাল্টাইয়া দিতে অইবো, নাইলে পুড়ি যায় নিচে। অত সকাল সকাল আসলে কয়লার তাপ কিন্তু বেশ বালা, মানে কুইকলি অই যায়। তো 10 মিনিটর ভিতরে অই গেছে। আমি ওগুলা দিয়া জিবরানরে খাওয়ানিত গেছি, ওই খাওয়াইলাই তারে। পরে তো অই গেল, এখন আমরা খাই। কিলা লাগে না শারবা? আলিশা স্কুলো আইয়া খাইবা। জিবরানরে দিছি, এক সরি খাইছে। আলহামদুলিল্লাহ, আল্লাহর নিয়ামত, অত মজা লাগের। আর স্পেশালি একটা স্মোকি ফ্লেভার। আর আমরা ওলা ঘরো সবটা মানে এরকম সেটিং করিয়া, সুন্দর করিয়া, ডেকোরেশন করিয়া বইয়া খাইতাম পারি না। আলিশারে তো আনার টাইম অই যার, আমি উড়াতাড়া কররাম আর জিবরানরে খাওয়াইলাম। একটা পরে একটা থাকেও আর কি, যেহেতু ঘরো আমি আর আলিশার আব্বু ছাড়া আর কেউ নাই, তার লাগি একটু বেড়াছেড়া লাগি যায়। তো যাই হোক, কত মজা লাগের চিকেন থাকি, মানে একটা ফ্লেভার আর স্মোকি। আমরা এখন খাওয়া দাওয়া কররাম। আলিশারে স্কুল থাকি আনলাম, আমরা বারবিকিউর সবটা শেষ করিয়া ঝামেলা। আর দিন এখন খুব বেশি বালা, মানে গরমও নাই, ঠান্ডাও নাই, আর ওই সময় আমার কাছে লাগে বারবিকিউ বেশ ভাল লাগে। যাই হোক, আমি আলিশারে আনিয়া ফ্রেশ করছি স্কুল থাকি। এখন প্রতিদিন তাইন স্কুল থাকি আইয়ালে কইবা তানর লাগি কিতা গিফট আছে, আর আব্বু, তার বাবা, আব্বু ঘরো থাকলে আর কি, তো আরো অই গেছে যে মানে কিছু না কিছু তাইর লাগি রাখাও লাগে, একটা অভ্যাস অই গেছে তাইর। তো জিবরান আলিশার লাগি বাটারফ্লাই লকেট আনছি, তাই যে বালা পায় বাটারফ্লাই, কইতে আমার ফুড়ি খুশি অইবো নাকি। তো আমার লাগিও সেম একটা লইছি। তো যে আলিশার দেখিয়া জিবরানে কান্দিরা, পরে আমার গেছে দিয়া জিবরানরে বুঝ দিছি। ইয়া, আসলে আমরার ঘরো ওটা লইয়া মাইর ছোটোখাটো বিষয় লইয়া যে মারামারি চলে, আর এক সময় যে হাসি উঠে আসলে। আর আলিশা জিবরান ও খেলাইরা খেলাইরা মাইর কররা বা তারা দুইও গিয়ে দেখা যায় যে কি এখন আনকমন আনকমন জিনিস লইয়া তারা দুইও গিয়ে মারামারি করইন, দেখতে যে কিউট লাগে। কথা অইবো আবারও নেক্সট ভ্লগো, আজকের ভ্লগ অনো বিদায় নিরাম গি। আল্লাহ হাফিজ।